돔과 네네, 소리나 소리나 이야기. 이야기. 응, 층간소음 해결에 우퍼가 답이다. 응. 별 같은 소리 하고 있네. 대화로 하면 될 것을 층간소음 해결하다가 우퍼를 튼다고? 우퍼 틀면 그건 역시 층간소음이야. 어찌하여 넌 그 정도밖에 생각을 못하냐? 뭘 모르는 말씀. 대화로 층간소음 문제가 해결된다면 누가 우퍼를 틀겠냐? 돈 들어가 설치하느라 고생을 해. 우퍼 틀면 나는 더 시끄러워. 이러한 실정인데도 층간소음 피해자들이 왜 우퍼를 트는지 아느냐고. 이 멍청한 고양이야. 펀치 받아라. 얍! 주먹질은 폭행이야 멍청한 강아지야. 보복용 우퍼도 폭행죄에 해당할 수 있단 말이다. 에이 뼈다귀 받아라. 흰소리 하지 마라. 서로 치고받고 싸운 것도 아닌데 보복용 우퍼 사용이 폭행죄에 해당한다니 말도 안 된다고. 벤 그건 내 주장일 뿐이야. 언론 보도에 따르면 층간소음 보복용 우퍼를 사용하면 인근소란죄에 해당하는 과태료 처분이나 폭행죄에 해당하는 형사처분을 받을 수 있다는 거야. 아기 울음소리와 함께 세탁기 작동소리를 천장 우퍼에 틀어놓고 위출한 사람을 불구속 입건하면서 발표된 내용이라고. 텔레비전, 전축 등의 소리를 지나치게 크게 내거나 큰 소리로 떠들거나 노래를 불러 이웃을 시끄럽게 하였다면 인근소란죄에 해당하지만 층간소음 우퍼 사용이 폭행죄가 된다는 것을 누가 믿겠냐? 폭행죄는 신체 접촉으로 부상 발생 시에 해당하는 것으로 생각했지? 당연하지. 신체 접촉 없기 때문에 부상당할 리 없다. 우퍼 소음을 포함한 층간소음은 서로 다른 세대 간에 발생하므로 신체 접촉도 없고 위상도 없다는 말이다. 소음의 경우는 직접 신체 접촉이 없더라도 폭행죄가 될 수 있어. 대법원 판결에 따르면 신체의 청각기관을 직접적으로 자극하는 음향도 경우에 따라서는 유형력에 해당할 수 있다고 했어. 유형력의 행사는 신체적 고통을 주는 물리력의 작용을 의미한다며 청각기관에 고통을 주는 음향, 즉 층간소음이나 보복성 우퍼소음은 폭행에 해당할 수 있다는 뜻이다. 이해됐냐? 그렇다면 신체 무접촉 고통을 주는 소음이 폭행에 해당한다면 강한 빛, 강한 냄새도 해당하겠군. 당연하지. 빛, 냄새 등으로 고통이 따르는 피해를 줬다면 폭행으로 보는 것이 옳은 판단이다. 물론 내 생각이지만. 그렇다면 우퍼 층간소음에 대한 폭행죄 여부 논란이 최근에서야 대두되고 있는 반면에 우리집 층간소음에 대해서는 폭행죄 여부에 대해 의견 제시한 사람들이 없으니 뒤끝이 석연치 않다. 톰, 네가 봤을 때는 어떤 것 같으냐? 우리집 층간소음과 폭행죄 성립 여부에 대해서 말이다. 법률 전문가 기고문에 따르면 아랫집 우퍼소음은 고의성이 있고 윗집 층간소음은 고의성이 없는 생활소음이라고 보기 때문에 즉 소리의 발생 의도가 다르기 때문에 윗집 층간소음은 범죄 행위가 아닐 가능성이 높다고 했어. 뭔 개소리야. 아니, 웬 고양이 소리야. 고의성 여부와 고통 여부는 피해자 입장에서 판단해야 하는데 가해자 일상생활 양태를 보고 제3자가 어떻게 판단을 할 수 있느냐고. 그리고 층간소음 해결은 당사자 간 직접 대면보다는 중재기관을 이용하라 하였으나 속 시원한 해결이 불가능한 것이 공공연한 비밀이 아니냐고. 해서 역지사지로 우퍼 사용했는데 아랫집만 문제 삼는다면 남는 것은 대형 사건이다. 이렇게 말이다.
자, 진정하자고. 나도 그 점에 대해서는 일부 법률 전문가들의 주장을 이해하기 힘들어. 동일한 크기의 소음이라면 피해받는 측의 입장에서 판단한 것이 맞다고 봐. 당연하지. 피해자가 우퍼들 정도면 층간소음의 고통을 넘어 살인 유혹을 느낄 정도라는데 피해자 의견은 무시하고 가해자의 입장인 일상생활 소음을 논하고 있는 것이 맞는 소리냐고. 그리고 보이지도 않는 층간소음을 아랫집이 입증한다는 것이 쉬운 일이냐고. 열난다. 열날 때는 냉수가 답이다. 시원한 물청 받아라. 소음, 아기 우퍼 소음 사건의 경찰 처벌 결과는 어떻게 되었냐? 경찰은 고의성이 있다고 보고 폭행 혐의로 입건 조사를 했는데 해당 사안이 다소 경미하여 경범죄 처벌법, 즉 인간소란죄로 벌금 10만 원에 처해졌다고 전해진다. 잘 되었다. 이젠 열도 식었다. 톰, 층간소음 해결에 도움이 되는 우퍼 사용법이 있다면서 어떤 방법인지 알려줘라. 맨입으로는 안 돼. 그리고 설명하는데 시간이 너무 많이 걸린다. 본 동영상을 보는 분들을 위해서 간단히 설명하고 다음 회에 세부적으로 설명해보자. 설명 안 하면 주먹 나간다. 잘 들어. 첫 번째, 우퍼 입력 음향이 윗집 소음이어야 한다. 둘째, 실시간으로 들려줘야 한다. 셋째, 반복해서 들려줘야 한다. 넷째, 윗집 소음이 법적 기준 소음도를 넘어야 한다. 에이, 그렇게 복잡하다면 누가 할 수 있겠냐? 벤, 내가 사용하는 층간소음 측정기 제품명이 뭐냐? 소리나 3 앱이다. 갤럭시 노트 5에 설치해놨지. 오케이, 소리나3 측정을 시작하고 메아리 기능을 활성화시키면 어떤 현상이 발생하지? 큰 소리로 짖으면 소리나 3가 반복하여 짖는다. 내 목소리를 동일하게 흉내내고 있지. 바로 그 기능이야. 큰 층간소음이 발생하면 소리나3가 즉시 윗집 층간소음을 반복하여 스피커로 들려준다. 이해되었냐? 벤, 내가 소리나3에 대고 짖어봐. 멍, 멍멍, 멍멍멍. 멍, 멍멍, 멍멍멍, 멍, 멍멍, 멍멍멍, 멍, 멍멍, 멍멍멍. 층간소음 해결의 마지막 보루인 우퍼 사용에 대해 주의할 점이 있구나. 톰, 네 생각을 정리해봐라. 층간소음 피해자가 층간소음 가해자에게 의사표시 방법으로 활용한다면 우퍼 사용도 문제될 것 없다고 생각한다. 다만 층간소음 가해자에게 의사전달 수준을 넘어 피해를 끼치게 된다면 이 또한 층간소음에 해당하므로 주의해야 한다. 층간소음 우퍼 사용 시 주의할 점은 첫째, 고의성이 없어야 한다. 둘째, 법적 기준을 초과하는 과도한 소음을 내서는 안 된다. 톰과 벤의 소리나 이야기가 유익하였다면 구독과 좋아요 그리고 알림을 꾹꾹 눌러주세요. 전문성을 요하는 법령 및 기술 내용은 관련 전문가와 상의하세요. 톰과 벤의 소리나 소리나 이야기였습니다. 이야기였습니다.